ކޮބާ މަސައްކަތް މިހާރު ކިހިނެއް ދަނީ؟ އެހެންތަ؟ އާ، އެންމެ ރަނގަޅު އިނގޭ. ބާއްވާލަން. ހަސަން، އެބައޮތޭ ދެ ބިލެއް. މި ދެ ބިލަށް ކޮންމެވެސް ވާނެ މާދަމާ ފައިސާ ދައްކާލަން އިނގޭ. ލައްބަ، އެކަމަކު އަޅުގަނޑަށް ދެވޭނީ މުހައްމަދު އައިއްޔާ ނޫންތޯ؟ އެހެންނޫނީ ދާންޖެހޭނީ ފިހާރަ ބަންދުކޮށްފަ. މުހައްމަދު ކައިރި ބުނޭ ތަންކޮޅެއް އަވަހަށް އައިސްދޭށޭ. އަޅުގަނޑު ބުނާނަން. އެކަމަކު އޭނަ ލައްވާ ކަމެއް ކުރުން އެއީ ބޮޑު ކަމެއް ވީ. އޭނަ ރަނގަޅަށް ވަޒީފާ އަދާ ނުކުރަންޏާ ވަޒީފާ ގަވާއިދު އޮންނަ ގޮތަށް އަމަލު ކުރަން. ނޫން ނޫން. އަދި ރަނގަޅުވޭތޯ އިހަށް ބަހައްޓާލުމަކީ އަޅުގަނޑަށް ވަރަށް ފެންނަ ކަމެއް. ރަނގަޅު. އަހަރެން މިދަނީ ގެޔަށް. ދެން އަބްދާ ބުނޭ ގެޔަށް އަންނާށޭ އިނގޭ. ލައްބަ. ބަތް ކާންވީނު ދަރިފުޅާ. މިރެއަކު ނުކާނަން. ރައްޓެހި ކުއްޖަކު ސައިދިނީމަ މިއޮތީ. މަންމިއަށް ހީވަނީ ދަރިފުޅު ތި ހަދަނީ ދޮގެއްހެން. ދަރިފުޅަށް ކީއްތަ ތި ވަނީ؟ ކާއެއްޗެއް އަނގަޔަށް ލަނީކީ ނޫން، މޫނުމަތިން އުފާވެރިކަމެއް ފެންނަނީކީ ނޫން. ދެން އަނެއްކާ ވަރުބައްޔެއް އަރާމެއް ނެތި، ދުވާލުދާ ހަތަރު ދަމު މަސައްކަތާގެން ތި އުޅެނީ. އަމިއްލަ ހަށިގަނޑަށްވެސް ބަލާލަން ޖެހޭނެއެއްނު. މީ މިންވަރުފުޅުގަ ހުރިގޮތް ކަންނޭނގެ މަންމާ. އަހަރެންގެ ނަސީބުގަ އުފާވެރި ހިތްހަމަޖެހޭނެ ކަމެއް ނެތިއްޔާމު ދެން އުޅެވޭނެ މިކަހަލަ ގޮތަކަށް. މަންމަ ތިބުނީ ތެދެއް. އަހަރެން މި ކުރާ ހުރިހާ މަސައްކަތަކީ ހަމަ ބޭކާރު މަސައްކަތެއް. އަހަރެން މި ހޯދާ މުދަލާ މި ތަނަވަސްކަމުގެ ވާރުތަވެރިޔަކު ނެތް. އާ، މިގޭތެރެއިން ތުއްތުއަޑުން ރޯލާ އަޑު އިވޭނެ ދުވަހަކަށް އަހަރެން ކިހާ ބޮޑަކަށް އުއްމީދު ކުރިން. މާމައާ ގޮވާލާފަ ދުވެ ހަދާތަން. އެކަމަކު، އެ ދުވަހެއް ނައި. ދަރިފުޅަށް ވެސް މިނޫން ގޮތެއް ނުފެނުނު. ދަރިފުޅަށް އެކަން ބޮޑު ނުވަނީ އެއީ ވާ ގޮތަކީ. ނޫން. ތީ މަންމަޔާ ބައްޕަޔާ ކުރާ މޮޔަ ޚިޔާލެއް. މި އެކަނިވެރިކަން، މި އަނދިރިކަން، މި ހަމަހިމޭންކަން ދެކެ ފޫހިނުވާނެ ހަމަ އެކަކުވެސް މި ދުނިޔެއަކު ނުހުންނާނެ. ތީގެ ހެއްކަކީ ކޮބާ؟ ހެއްކަކަށް މަންމަމެން ބޭނުންވަނީ ކޮންކަމެއް؟ އަހަރެން ވެސް ދިރިއުޅެން ބޭނުން. ނިހާޔަތަށް ބޭނުން. އެހެން ވެއްޖިއްޔާ މީހަކާ އިނދޭ. އޭރުންނު؟ މާބޮޑު ކަމެއް ނުވާނެ. މާދަމާ ސިޓީއެއް އެކޮޅަށް ފޮނުވާލާ. ސިޓީން އެކަން އަންގާ. މިހާރު އޮތީ ފޯމް ފުރާލެވިފައެއްނު. ދެން ހަދަންވީ އޮތީ މާދަމާ 10 ޖަހާއިރަށް ރެވެނިއު ސްޓޭމްޕެއް ހިފައިގެން އަންނަންވީ. އޭރުން ހުރިހާ ކަމެއް ނިމުނީ. ތީއޭ މައްސަލަޔަކީ. އަނެއްފަހަރު ކާފުރުއްލާ ކުޑިން އޮޑިއެއް ބަނދެގެން އަނބުރާ ހޭރިޔާކޮށްގެން ހަމަ އަންނަންވީ މަށޭ. އޯކޭ، ގެނޭ 50 ރުފިޔާ. އޭރުން ހުރިހާ ކަމެއް ނިމުނީމަ އަހަރެން އަންގާލާނަން. މައްޗަށް ގޮވި ފިލްޓަރު. ތީ ހަމަ ޝަރީފާގެ އަޑުތޯ؟ މީ ހަމަ އަޅުގަނޑޭ. މި އުޅެނީ ރޯގާ ޖެހިގެން ތަނެއް ދޮރެއް ނޭނގިގެން. އެހެންވީމާ އަޑުވެސް ބަރުވާނެއެއް ނޫންތޯ؟ އަޅުގަނޑެއް އެހާ ބައެއް ނުވާނެ. މި ހަމަ އާހިފަތޭ. އަހަރެން މީ ކާކުކަން އެނގިއްޖެތަ؟ ނޭނގުނު. ތީ ކޮން ބޭފުޅެއްތޯ؟ މީ މަގުމަތިން ދިމާވާ ރަޙްމަތްތެރިޔާ. މިއަދުވެސް އަހަންނާ ދިމާއަށް ހީލީމެއްނު. ވަރަށް އުފާވި. އަހަރެން ހިތަކަށް ނާރާ ތިވަރުގެ ރީތި ކުއްޖަކު ހީލަފާނޭވެސް. އެކަމަކު. އަޅުގަނޑުގެ އަޑު ހަމަ އެހާ ހުތުރީތޯ؟ ހަމަ ގައިމުވެސް އަޅުގަނޑެއް އެހާ ހުތުރެއް ނުވާނެ. އޭގެ ހެއްކެއް ނޫންތޯ ތިޔަ އެކުވެރިޔާވެސް ތިޔަ ގުޅާލެއްވީ ވިއްޔަ. އަޅުގަނޑަށްވެސް ހަމަ މަގުމަތިން ބަލާވަރުން ހަމަ ބެލެނީއޭ. ހާދަ އެއްޗިއްސެއް ހިތަށް އަރައޭ. ހާދަ ދުވަހެއް ވެއްޖެ މިކަހަލަ ޗާންސެއް ނުލިބޭތާ. އަޅުގަނޑު ހީކުރީ ކުޑަމަނިކު ނިޔާވި ފަހުން މި ދުވަސް ދިޔައީއޭ. ދުނިޔޭގެ އުފަލުން މަހުރޫމުވީއޭ. ކޮން ކުޑަމަނިކެއް؟ ތުކި. އެއީ އަޅުގަނޑުގެ ބޭބެ. އެ؟ ތިޔަ ރަހުމަތްތެރިޔާޔާ ބައްދަލުވެވިދާނެތަ؟ އާ، މިރޭ 9 ޖަހާއިރު ޓްވިން ޕީކްސް. އަހަރެން ހުންނާނަން އަތްދިގު ޓީޝާޓެއް ލައިގެން. ތީނީއޯ؟ އަހަރެން ލާނަން ވަރަށް ރީތި ފެހިކުލައިގެ ހެދުމެއް. އަނެއްކާ ގަޑިއަށް ދައްޗޭ. ދެން ބާއްވަނީ އިނގޭ. ކާކުގެ ފޯނެއްތަ؟ އެއީ ގަސްމުށިގޭ ރަޝީދާ އަވަށު ކަމަކަށް. އަވަށު މީހުންނަށް ފިނިފެންމާ ކޮޅެއް ބަހާލަން ވެގެން. މިހިރީ ޝަރީފާ. ތީތަ ޝަރީފާއަކީ؟ ލައްބަ، މީއޭ ޝަރީފާޔަކީ. މީ ކަލާގެ މިތުރާ. އޮޅިއްޖެ. ކޮބާ ޝަރީފާ ނަންބަރު ދޭ؟ އެކެއް ދޭއް ތިނަކީ ވެސް މީ. ދެން އިންކާރު ނުކުރައްވާ. އަދި ކުއްޖަކު ވެސް ނުލިބޭ ވިއްޔަ. އޭ، ދޭބަ މިހިރަ ފިހާރައަށް ގޮސް އެކި ވައްތަރުން ގުނާގެން 100 މެޓާ ގަނެގަންނަން. މިރޭ ހަމަ މެޓާ ކާހިތްވަނީ. މެޓާ ގަނެގެން ދޯ ވަންނަން. މިތަނުން ކައިގެން ދާނީ ލޮނުޒިޔާރަތް ކޮޅަށް ދޯ؟ އާ، އަވަހަށް ދޭ. މެޓާ ކާން. އަވަހަށް ދޭ މެޓާ ގަނެގަންނަން. މިރޭ މަށަށް ކެހިދިނީތާ ދޯ؟ މީ ތެދުވެރި ލޯތްބަކަށް ނުވީމާ ވީގޮތް. ހިތުގަ ގަދަރެއް ނުވާ ލޯތްބަކީ ފިތުނަ މީގެ ކުރިން. މިރޭ މިވީ މެޓަޔަށް. މިރޭ ވާނެ އެއްކަލަ ކަންތައް ނިންމާލަދެއްވަން އިނގޭތަ؟ އާ، އެއްކަލަ ކަންތައް ދޯ؟ އަހަރެން މިހިރީ ހަނދާން ނެތިފައޭ. އެހެން ނޫނަސް ގޭ މީހުންނަށް ނޭނގި ދާކަށް ނުކެރޭނެ. އެހެންވީމަ ދެން ދާނީ ގެޔަށް. އަދި ބުއްދިވެރިޔަކު އަޅުގަނޑު ކައިރީގަ ބުނީ ފިރިހެން ކުދިންގެ ސައިކަލް ފަހަތަށް ނާރާށޭ. ހަނދާން ނައްތާލަން ދަތިވެދާނެ. ފައިބާހެން ނުވެދާނެ. އެހެން ވެއްޖިއްޔާ ދެން ހަދާނީ ކިހިނެއް؟ އެކަހަލަ ގޮތެއް ވެދާނެ ހީވަންޏާ ނޭރުން ކަންނޭނގެ ރަނގަޅުވާނީ. އަޅުގަނޑަށް އެގޮތް ވެއްޖިއްޔާ ކަންތައް ކުރައްވާނީ ކިހިނެއްތޯ؟ އަހަރެންގެ ލޭގެ ހިނގުން އަވަސްވެފަ ހުރިވަރު އިހުސާސް ކޮށްލަބަ. މިހާރު ހީވާ ގޮތުން ޖަވާބެއް ލިބިދާނެ. ހިނގާ. ލިބުނީ ދޭހާ ޚިޔާލު ޚާވާ، ލިބުނީ ދޭހާ ޚިޔާލު، ލިބުނީ ދޭހާ ޚިޔާލު ޚާވާ، ލިބުނީ ދޭހާ ޚިޔާލު. ނޫރޭ މޫނާ ދެލޮލުން ވިދަނީ ޔާރާ ހިނިތުންވީމާ ރޭރޭ. ލިބުނީ ދޭހާ ޚިޔާލު ޚާވާ، ލިބުނީ ދޭހާ ޚިޔާލު. ރާހިލް، އަހަރެންގެ ހިތަށް އަރަނީ އަހަންނަށް މި ކުރެވެނީ ރަނގަޅު ކަމެއް ބާއޭ. ތިހެން ނުބުނޭ. އަހަންނަކީ މީހަކަށް ލަނޑެއް ދޭނެ މީހެއް ނޫން. ޝާހިރަކީ ކާކުކަން އަހަންނަށް މީގެ ކުރިން އެނގިފައެއް ނެތް. ހީކުރޭ އަހަންނަކީ ޝެހެނާޒް ދެކެ ލޯބިވާ ތެދުވެރި ބައިވެރިއެކޭ. އަހަރެން އިތުބާރު ކުރަން. ފިރުމާލަދީހެން އުފާވޭ، ނިންޖޭ ފިލާނީ މިރޭ. ފިރުމާލަދީހެން އުފާވޭ، ނިންޖޭ ފިލާނީ މިރޭ. ވިދަމުން އެ މަލަކާގެ ކަނދުރާ ފެނިފާ މަޑުން ބޮސްދެނީ. ލިބިގަންނަނީ ފޮނި އަރާމާ ޚިޔާލާ މަލަކާ ހިނިތުންވީމާ ރޭރޭ. ލިބުނީ ދޭހާ އުފާވާ، ލިބުނީ ދޭހާ ޚިޔާލު. އަހަރުމެން ދެމީހުންގެ ދެމެދަށް ހުރަހެއް ކުރިމަތިވެދާނެހެން ހީވޭތަ؟ ތިހެން ހީނުކުރޭ. އެއްވެސް ހުރަހެއް ކުރިމައްޗެއް ނުވާނެ. ހުރަހެއް ކުރިމަތިވެއްޖެ ނަމަ، އެ ހުރަހެއް ފުނޑުފުނޑުކޮށްލާނަން. އެހެންތަ؟ ޝެހެނާޒް، އަހަރެން ހިޔާލު ކުރަނީ ވީހާވެސް އަވަހަކަށް އިންނަން. ނީނދެ ގިނަ ދުވަހު ރައްޓެހިވެގެން އުޅެނީ މޮޔައިން. އަދި އިނުމަށްފަހު ކުއްޖަކު. އަހަރެން ވެސް ބޭނުންވަނީ އަވަހަށް ކުއްޖަކު ލިބުން. ސިހިގެން ދެލޯ ތިޔަ މެރީތީ، ހަނދުވީ ނިވާ މިރިވޭ. ސިހިގެން ދެލޯ ތިޔަ މެރީތީ، ހަނދުވީ ނިވާ މިރިވޭ. ލުއި ލުއި ވަހުން މަސްތު ވަންޏާ، ޖިސްމަށް ވަނީ ފިނި އަރާމޭ. ނަލަރޯޅި ޖެހިފާ ކެރުވީ ހިޔަކުން މަލަކާގެ އެހީ ބޭނުންވާތީ. ލިބުނީ ދޭހާ ޚިޔާލު ޚާވާ، ލިބުނީ ދޭހާ ޚިޔާލު. މަންމާ، ހާދަ ބަނޑުހައިވެއްޖެ. ބަތް ކާންވީނު ދަރިފުޅާ. އަދި އެތިކޮޅެއް އަޅާލަ. މިހާރު ވަރަށް ކެވޭ ދުވަސްވަރެއް މީ. ދެން އަޅާފިޔަކަށް ނުމޮޑެވޭނެ. މަންމާ، ސައިތައްޓެއްވެސް ގެނެސްދެއްޗޭ އިނގޭ. އާ، މި ދަނީ ހަދާދޭން. ސަރީފައްތާ، ކިހިނެއް ވެފަ ތިއޮތީ؟ گزرا ہوا زمانہ آتا نہیں دوبارہ، حافظ خدا تمہارا۔ އަހަ، ހޭލެވުނީ ދޯ؟ މަންމަ އަދި މިހިރީ އަޅާ ނުލާ. ދީ މަންމާ، އަހަރެން އަތަށް ކޮފީ ގިރާލަން. މި ނިމުނީއޭ. ކޮބާ ޝާހިދު ތެދުވެއްޖެތަ؟ ނުތެދުވޭ އަދި. އާ، މި ކޮފީ ތަށި އޭނައަށް ގެންގޮސް ދޭންވީނު. ގޮވާފަ ބުނޭ އަވަހަށް ތެދުވާ، އަހަރެން ފިހާރައަށް ވެސް ދާން ޖެހޭ ނޫންހޭ. އިނގޭ؟ އާ. ޒައިނަބް ދެން ރަށަށް ދެވުނީމަ އަހަރެން މަތިން ހަނދާނެއްވެސް ނުހުންނާނެ ދޯ؟ އާ، ދެން އެހެންތާ ވާނީ. މިފަހަރު މިވީ ނަސީބުގެ ދަތުރަކާ ވިއްޔަ، ދަރިފުޅު އިނީ ފައިސާވެރިޔަކާ ވިއްޔަ. އެހެންވީމަ ވާނީވެސް އެހެންތާ ދޯ؟ ތީ ސަރީފާއަށް ހީވާ އެއްޗެއް. ސަރީފާ ތި ބަހައްޓާ ގާތްކަމާ ހެޔޮކަން އަހަރެމެން ދެމައިން ދުވަހަކުވެސް ހިތުން ނުފިލާނެ. އަދި އަހަރެމެން އެކަން ދަންނާނަން. އެހެންވިއްޔާ، ރަށަށް ދެވުނުހާ އަވަހެއްކޮށް މިކޮޅަށް އަންނަ އެއްޗަކުން ސިޓީއާ ހަދިޔާއާ ފޮނުވާތި އިނގޭ. އާ، ހަދިޔާ ފޮނުވާނަން. ސަރީފާ، ސެހެނާދަށް ފޯނުކޮށްލާފަ ބުނެދީބަލަ، މިރޭ ފަތިހު އުދުހޭ ތަރި ދޯނިން މަންމަ ފުރަމޭ. ނޫނޭ ޒައިނަބާ، މަށަކަށް ވާވަރު ކަމެއް ނޫން ތީ. ފުއްލާދުލީގަ އިސްމެއް ލިޔެގެން ނުވި ކިތަންމެ ކަމެއް މަށަށް ތި ފޯނުން ވެއްޖެ. މަވާ ސަލާން. ބަލަ، އަހަރެންގެ ދަރިފުޅާ ގުޅާލީމެ. އާ، އަޅެ ހިނގާބަލަ، ވާ އެއްޗެއް ބަލާލަން. ހަލޯ. ޝެހެނާޒު، މީ ޝަރީފައްތައޭ. މަންމަ ބުނެގެންނޭ މި ގުޅާލީ. މަންމަ ބުނީ މިރޭ މަންމަގެ ދޯނިން ހަސަނުބެ ރަށަށް ދަނިއްޔޭ. އޭ؟ އަހަރެންގެ ދޯނިން ހަސަންބެ ދަނީކީ ނޫނޭ. ހަސަންބެގެ ދޯނިން އަހަރެން ދަނިއްޔޭ. އާ، އާ، ހަސަނު ބުނީ ހަސަނުބެ މަންމަގެ ދޯނި ހަސަނަށް ދެނިއްޔޭ. އޭ؟ ތި ކިޔާ އެއްޗެއް ނޭނގެ. އާ، އަހަންނަށް އިނގޭ މިހާރު ކިޔާ އެއްޗެއް ސާފެއް ނުވާނެކަން. އަހަރެން މި ކިޔަނީ މަންޖެ އަހަރެންގެ ދޯނިން ފުރަނީހޭ. ޒައިނަބާ، އަހަންނަށް މިއަކުން ވާހަކައެއް ނުދެއްކޭނެ. ކޮން ކުއްޖެއް ތީ؟ ޝާހިރުގެ އަންހެނުން އަހަރެން ދެކެން ހުންނާނަމޭ ތިކަމުން ނިކުންނަ ނަތީޖާ. ބައްޕަ އެހާ ނުގަބޫލިއްޔާ އަހަރެން ދެން ދޫކޮށްލާ. މިރޭ މަންމަ ވެސް ރަށަށް ދާން ފުރާ. އޭރު މަންމައާއެއްކޮށް ރަށަށް ދެވިދާނެއެއްނު. އަހަންނަށް އޭރުވެސް އިނގޭ އަހަންނާ ޝާހިރުއާ ކުފޫ ހަމަނުވާކަން. އަހަންނަކީ ނިކަމެއްޗެއް. އަހަރެން ދެން ދޫކޮށްލާ. ތިހެން ނުބުނޭ. އަހަރެން ޝެހެނާޒް ހިޔާރުކުރީ ބައެއްގެ ރުހުން އޮތްތޯ ބަލާކަށް ނޫން. ޝެހެނާޒް އަހަންނަށް ރީތިވީމަ، ޝެހެނާޒް ދެކެ ލޯބިވެވުނީމަ. ޝެހެނާޒް މިގެން ފޮނުވާލަން ބައްޕަ އުޅެންޏާމު، ޝެހެނާޒް ދާ ތާކަށް އަހަރެން ވެސް ދާނަން. ނޫރޭ މޫނާ ދެލޮލުން ވިދަނީ. މީހަކާ އިނީމަ ދިމާވާނެ ތިކަހަލަ ކަންތައްތަކާ. އެހެންމަ ކެތްތެރިވާން ވާނެ. ދަރިފުޅަށް މަންމާއޭ، އަހަންނަށް މާމާއޭ ގޮވާލާނެ ދުވަހެއް ފެނިދާނެ ދޯ؟ އައްދޭ، އަހަރެން ވެސް އަލަށް ކުއްޖަކަށް ބަލިވެ އިން ދުވަހު މައިދައިތަ ސަމާސަކޮށްލީމަ ގަތްލަދުން ފުއްމާލީ ވަޅަކަށް. ދަރިފުޅު އެހެން ނަހަދާތި އިނގޭ. ދެން ހިނގާ ހަމަޖެހިލައިގެން އޮށޯވެލަން ދޯ؟ ނޫން، އޮށޯތީ މާބޮޑަށް ހާސްވާނެ. މިތާ ބޭރުގަ މަޑުކޮށްލާނަން. މިހާރު ޝާހިރުވެސް އަންނަން އުޅޭނެއްނު. އާ، އެންމެ ރަނގަޅު. ދަރިފުޅު ދޭ އެތާ ބޭރުގަ މަޑުކޮށްލަން. މަންމަ ސައި ހަދާނަން. ބަލަ، އަދިވެސް އިނީތަ؟ ހިނގާ ސައި ހަދާދޭން. ވަރަށް ބަނޑުހައިވެއްޖެ. އޭނަ އިނީ ދެންމެ ސައި ހަދަން އުޅެނިކޮށް ހޮޑުލެވިގެން އައިހޭ. އަހަރެން ސައި ހަދަން މި ދަނީއޭ. އިރުކޮޅަކުން އާދޭ. ހޮޑުލެވުނީތަ؟ އާ. ޑޮކްޓަރަށް ދާންވީ. ޑޮކްޓަރަށް ދާހާ އަހަރެން ބައްޔެއް ނޫނެއްނު. އަހަރެން. ތިބުނީ އަހަރެން ބައްޕައަކަށް ވަނީއޭތަ؟ އޯ ޝެހޭ. ދަރިފުޅާ، ދެން އާދޭ. ދެން ދޭ. އަހަރެން ފިނިކޮށްލާން ދާނަން. އަންނާނަން ސައިބޯލަން. ޝަރީފާ، ޝަރީފާ! އޭ އާދަމް، ޝަރީފާ! އާ، މަގޭ ދަރިފުޅު ކިހިނެއްވީ؟ މަށަށް ހީވަނީ މީ ޖިންނި ފުރޭތައިގެ ކަމެއްހެން. މަށަށް އެނގިއްޖެ ރޭ އިރާކޮޅު މަރިޔަނބުގޭ ފާރުމަތީގަ އިން ކަޅު ބުޅަލެއް ފުންމާލި ގޮތުން ވެސް މިހެން ނުވެ ނުދާނޭކަން. ޔަގީނޭ އަހަންނަށް އެނގޭ އެ ފެނުނީމާ ވެސް މިހެން ނުވެ ނުދާނޭކަން. ކުޑަހުސޭނާ ދޭބަލަ ފެންތައްޓެއް ހިފައިގެން އަންނަން. ދަރިފުޅާ ޝެހެނާޒު އަނެއްކާ ޒުވާބެއް ކުރީތަ؟ ނިކަން ލޯ ހުޅުވާލަބަލަ. މީ ޝެހެނާޒުގެ ތުވާއްޔެއްތަ؟ ނޫން، ތީ އަހަރެންގެއެއްނު. އަހަރެންގެ ތުވާލި ލާފިން ފޮއްޓަށް. އަހަންނަށް ހީވަނީ ތީ ކުޑަ ހުސޭނުގެހެން. ކުޑަ ހުސޭނާ! މީ ކުޑަ ހުސޭނުގެ ތުވާއްޔެއްތަ؟ ތީ އަހަރެންގެ. ދާންވީތަ؟ އާ، ދަމާ ހިނގާ. ދެން ވަރީގެ ކަންތަކޯ؟ ސަރީފައްތާ، އަހަންނަށް ކަމެއް ކުރެވޭނީ ރަށަށް ދެވުނީމެއްނު. ދެން ހިތްހެޔޮކުރައްޗޭ އިނގޭ. ސަރީފައްތާ، ފޯނު ކޮށްފިންތަ މިހާރު؟ އަހަ، ހަނދާނެއްވެސް ނެތް. އަންނާނަން ފޯނު ކޮށްލާފަ. ހަލޯ، މައްޗަންގޯޅި ފިލްޓަރު. ޝެހެނާޒު އުޅުއްވާތަ؟ އާ، ޝެހެނާޒު މިއޮތީ ޝާހިރު ގުޅާފަ. ބުނޭ އަހަރެން ތި ހަގީގަތެއް ނެތް ވާހަކަތައް އަޑުއަހާކަށް ބޭނުމެއް ނެތޭ. އަހަރެން މިދަނީ ފުރަންށޭ. ޝާހިރަކަށް އަހަރެން ނުވެސް ހިފެހެއްޓޭނެ. ހަލޯ، ސާފުވެއްޖެތަ؟ އެ ކަނޑާލީ. ޓެކްސީއަށް ގުޅަންވީތަ؟ މާތް ކަލާކޯ، ކޮން ފިކުރެއްގަތޯ؟ އަހަ ނާޒް، ތި އައީ ދޯ؟ މިއަދު އެއާޕޯޓަށް ނުދެވުނީ ބަލިވެ އުޅޭތީވެ. މާބޮޑަށް ބޮލުގަ ރިއްސާތީ މިއުޅެނީ. މަށަށް އިނގޭ. ކޮންމެސް ގޮތެއް ނުވާނަމަ ޝާހިރު އަހަރެން ބަލާ ދިޔަސް. ކޮބާތަ ހަގު އަނބި؟ އޭނަ ހިނގައްޖެ. އެޔޯ؟ އެއީ، އޭނަ ބޭނުންވަނީ އޭނަގެ ހަށިގަނޑުން ވިޔަފާރި ކުރަން. ދެން އޭނަ ބޭނުންވަނީ ކޯޗެއް؟ ލޯބި. އަހަރެންގެ ލޯބި. ނުލިބޭނެ. ދުވަހަކުވެސް ނުލިބޭނެ. ނާޒިމާ ބޭނުންވަނީ ނާޒިމާގެ ފިރިއެއްގެ ގޮތުގަ އަހަރެން ހުންނަތަން އެހެން މީހުންގެ ލޯމައްޗަށް ދެއްކުން. އެއާ ޚިލާފަށް ޝެހެނާޒް ބޭނުންވަނީ އަހަރެންގެ ލޯބި. އަހަންނާއެކު ދިރިއުޅުމެއް އުޅެން. އަދި އަހަރެން ވެސް. މިހާރު އަހަންނަށް ހުރިހާ އެއްޗެއް ވިސްނިއްޖެ. ޝާހިރު ކޮންމެހެން އޭނައާ އިނީކީ ދަރިއަކު ހޯދާކަށް ނޫން. އަހަރެން ރަށުގަ ނެތީސް ލޯބީގެ ކުޅިގަނޑެއް ކުޅެލީތަ؟ އަހަރެން އަންނަންވާއިރަށް އަވަހަށް ފޮނުވާލީ. އާ، މަށަކީ މޭވާ ނާޅާ ގަހެއް. އެކަމަކު، މަ ކަހަލަ އަނބަކު ހޯދަބަލަ. ތިޔަ ޝާހިރުއަށް އަމިއްލަ ފައިމައްޗަށް ތެދުވެފަވެސް ތިހިރީ މަގޭ ސަބަބުން، މަގޭ ބައްޕަގެ މުދަލުން. ނާޒިމާ އަހަރެންދެކެ ލޯތްބެއް ނުވޭ. އަދި އަހަރެންނަށް އުފަލެއް ލިބޭކަށް ވެސް ނޭދެ. އެހެންވިއްޔާ، ތިޔަ ލޯބިވާ ކަމަނާފާނު ދާންޖެހުނީ ކީއްވެ؟ ކޮންފަދަ ބޮޑު ކަމެއް މީ؟ ކަލޭމެން މިގޭގަ ވޭ އަބަދު ޒުވާބު ކުރަން. މަށަކަށް ނޯންނާނެ ނާޒިމާއެއް ޝާހިރެއް ޝެހެނާޒެއް. މިގޭ ޒުވާބު ކޮށްގެން ނުވާނެ. އާ، އަހަރެން މީ އަޑުގަދަ މީހާ، ގޮތްކުޑަ މީހާ. އިހަށްދުވަހު މިގޭގަ އިނދެފައި ދިޔައީ ހޫރައްލީނެއް. އަހަރެން ފޮނުވާލީމަ ނިމުނީނު، އޭރުން އަޑުގަދައެއް ވެސް ނުވާނެ. ނިކަން އެހެން ހަދާބަލަ. ނުކެރޭނެ. އޭ ދަރިފުޅާ، ދެން މިކަން ކޮންމެސް އެއްގޮތަކަށް ނިންމާ. ތިކަމުގަ ދެން ހެދޭނީސް ކޮން ގޮތެއް؟ އެ އާއިލާގެ މީހުންނާ އަހަންނާ މާ ގުޅުން ރަނގަޅެއް ނުވާނެ. އަނެއްކާ، އޭނާގެ މަންމަޔާ ބޭބެއަކީސް ވަރަށް ގޮތްދޫނުކުރާ ބައެއް. އަހަންނަށް އެނގޭ ހަމައެކަނި އެރަށު މީހަކީ ކަލީމް. އެހެންވެ ކަލީމް ގާތަށް މި އައީ. ޝާހިރު އަހަރެން ގާތު އެރަށުގަ ރައްޓެއްސަކު ހުންނާނެތޯ އެހުމުން އަހަރެން ބުނީ އާއެކޭ. ޝާހިރު ގާތު ބުނޭ އަހަންނަށް ކޮށްދޭނެ ހާސް ކަމަކީ ޝެހެނާޒްގެ ހާލު އަހުވާލު އެނގިދާނެ. ދެން ޝާހިރު އެރަށަށް ގޮއްސިޔާމު އަހަރެންގެ ބެލުމުގެ ދަށުގަ ބެހެއްޓިދާނެ. އަހަރެން ޝާހިރު ގާތު ތިޔަ ވާހަކަ ބުނާނަން. އޭރުން އޭނަ ވަރަށް ހިތްހަމަޖެހޭނެ. އެއީ، މިދުވަސްކޮޅު އޭނަ އުޅެނީ ވަރަށް ބޮޑު އުދާސްގަނޑެއްގެ ތެރޭގަ. ބަލިވެހެން ހީވަނީ. ހުންވެސް އައިސްހެން މަށަށް ހީވަނީ. އަހަރެން ދާކަށް ނުޖެހޭނެ. ހަގު އަނބި ގެނޭ. ބައްޔަކީ އެއެއްނު. އޭނާއަކީ އަހަރެން ސްކޫލް ދައުރުން ފެށިގެން ވެސް ވަރަށް ގާތް ރަޙްމަތްތެރިއެއް. އަދިވެސް އަހަރެން މި އިންތިޒާރު ކުރަނީ އޭނާ އަހަންނާ ރައްޓެހިވާނެ ދުވަހަކަށް. ބަލަ، އޭނަ އުޅެނީ މީހަކާ އިނދެގެން. އަހަރެން އެންމެ ފުރަތަމަ ލޯބިވީވެސް އޭނަ ދެކެ. އެކަމަކު އޭނަ ކައިރި އަހަންނާ ރައްޓެހިވާން ނޭހިގެން އުޅެނިކޮށް އެހެން މީހަކާ އޭނަ އިނދެފި. އަދިވެސް އަހަރެން އަހަރެން ހިތުގެ ވާހަކަ އޭނަ ކައިރިއަކު ނުބުނަން. މިހާރު އެކަހަލަ ވާހަކަ ދެއްކިޔަސް އޭނަ ކުރަނީ ސަމާސައެއްކަމަށް. އެކަމަކު މިރޭ އޭނަ މައި ކައިރިއަށް އަންނަނީ ކޮންމެސް މައްސަލައެއް ދިމާވެގެން. އޭނަ އަމިއްލައަށް އެދިގެން މައި ކައިރިއަށް އަންނަ މީ ފުރަތަމަ ފަހަރު. މިރޭ އަހަރެން އޭނަގެ ކުރިމަތީގަ އަހަރެން ހިތުގެ ވާހަކަ ވެސް ބުނެލާނަން. އޭ، އެއޮން އަންނަނީ ކަންނޭނގެ. އައްދެ، އެމީހުން އައީދޯ؟ އަދި އަހަރެން މިހިރީ ތައްޔާރުވެސް ނުވެ. އަންނާނެ ތައްޔާރު ވެލާނެ. އަހަރެންގެ ނަފްސަކީ ޝާހިރުގެ މަކަރުވެރިކަން އެނގުނު ވަގުތުން ފެށިގެން ހަރާމް ވެއްޖެ އެއްޗެއް. ޝާހިރުމެން ކަހަލަ ލިބޭ ފައިސާވެރި ރީތި މީހުން އަހަރުމެން ކަހަލަ ނިކަމެތި އަންހެނުންގެ ދިރިއުޅުން ބަރުބާދު ކޮށްފާނެކަން ވެސް އެނގިއްޖެ. އަހަރެންގެ އަގަ އަތްނުލާ. މަކަރުވެރިޔާ، ދޮގުވެރިޔާ. އަހަރެން މިހެން އިނދެ ވިހޭ ކަމުގަވެސް ކަލޭމެންނަށް ދަރިފުޅުވެސް ދައްކާނުލާނަން. ކަލޭމެންނަށް އެނގޭ ތިކަމުން ނިކުމެދާނެ ގޯހެއް؟ އަހާ ޝަރީފް، ކޮންއިރަކު އައީ؟ ކޯސް ނިމުނީތަ؟ ނޫން، ކޯސް ނިމުނީކީ ނޫން. ޗުއްޓީއެއްގައި. ކޮބާ ކިހިނެއް ހާލު؟ މާކަ ރަނގަޅެއް ނޫން. އެއްކަލަ ކުއްޖާ އިން ވާހަކައެއް؟ އާ، އިނދެފިން. ކިހިނެއްވީ؟ ނާޒިމާ މައްސަލަ ޖެހުނީތަ؟ އާ ޝަރީފް، އަހަންނަށް ވަރަށް ބޮޑު ގޯހެއް ހެދިއްޖެ. އަހަރެން ޝެހެނާޒާ އިނީ ނާޒިމާއަށް އަންގާފަ، އޭނަގެ ވެސް ރުހުން ލިބިގެން. ކައިވެންޏަށް ނާޒިމާ ގަބޫލުވީވެސް ނާޒިމާއަށް ކުއްޖަކު ނުލިބޭތީއާ އަދި އަހަންނަށް ކުއްޖަކު ލިބެން ބޭނުންވާތީ. ދެން ކޮބާ ތީ ގޯހަކީ؟ ގޯހަކަށްވީ ޝެހެނާޒުއަށް އަހަރެން މިއިން އެއްވެސް ވާހަކައެއް ނާންގާ އޭނައާ އިނީމަ. އަދި އަހަރެންގެ އެހެން އަނތްބެއް ހުރިކަމުގެ އެއްވެސް ނިޝާނެއް އޭނައަކަށް ނުދައްކަން. ނާޒިމާގެ ފަރާތުން ވެސް އަދި މަންމަމެންގެ ފަރާތުން ވެސް އެކަން އުޅުނީ ސިއްރުކޮށްގެން. އާ، ތީ ވަރަށް ބޮޑު ގޯހެއް ތި ހެދީ. އަހަރެން ހުރީ ޝެހެނާޒް އަހަރެންގެ ދަރިއަކަށް ބަލިވެ އިންނަ ދޫކޮށް ހުރިހާ ވާހަކަތަކެއް ކިޔާދޭން. ނަމަވެސް، ކަންތައްތައް ދިޔައީ ރޭވިގޮތާ މުޅިން ޚިލާފަށް. ޝެހެނާޒް ބަލިވެއިންކަން އެނގުނު ދުވަހު، ޝެހެނާޒްގެ އަތަށް އެރީ ނާޒިމާގެ ސިޓީއެއް. އެ ސިޓީގަ އޮތީ، ޝާހިރު އެހެން މީހަކާ އިނދެގެން އުޅުން އެއީ ކެތްކުރެވޭވަރު ކަމެއް ނޫނޭ. ތިވާ ގުރުބާނީއަކީ އަހަރެންގެ ލޯތްބަށްޓަކާ ވާ ގުރުބާނީއެއް ކަމާ، އާއިލާއަށްޓަކާ ވިޔަސް ދުރުގަ ހުރުމަކީ ވަރަށް ދަތިކަމެއް ކަމާ، އަދި މާލެ ދާން ގަސްތުކުރާ ވާހަކަ. ހަމަ އެދުވަހު ޝެހެނާޒް ނުކުމެގެން ހިނގައްޖެ. ހާދަ ދެރައޭ. ކޮބާ މިހާރު ނާޒިމާ؟ ނާޒު. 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 އެކަމަކު. އޭ، ނާޒިމާ ހިނގައްޖެ ހެނދުނު ފުރަން މާލެ. އެހެރީ އޭނަ ކަންތައް ކުރާގޮތް. ކީއްވާނެ ދަމަށް އަހަންނަށް އޭނަ އަންގާލިއްޔާ. އެކަމަކު ބުނަން. އަދި މިވަރަކުން ދުލެއް ނުކުރާނަން. އާ، ކަލޭ އިޝްޤުގަ ޖެހިފަ މަ މިދަނީ. ރޭގަ ކޮންތާކު އުޅުނީ؟ ރިސޯޓެއްގަ. އުފާކޮށްލަން. ހިތަށް ލިބިފައިވާ ހިތްދަތިކަން ފިލުވާލަން. އަހަރުމެން ކަހަލަ މުސްކުޅިވެފަ ތިބޭ އަންހެނުން އުޅޭނީ މިކަހަލަ ގޮތަކަށް. ތީ ހަމަ ނާޒުތަ؟ ކުރިން އަހަރެން ކުރިމަތީގަ ބުރަ ބަހެއްވެސް ނުބުނާ ނާޒުތަ ތީ؟ އާ، ހަމަ މީ އެ ނާޒު. އަހަރެންގެ މިޒާޖު ބަދަލުކުރީ ޝާހިރު. އަހަންނަށް ދަރިއަކު ނުލިބިގެން ބޭކާރު މީހަކަށް ހެދީ ހަމަ ތި އަނިޔާވެރިޔާ. ނަސީބެއް ތިޔަކަހަލަ މީހެއްގެ ދަރިއަކު މަށަށް ނުލިބުނުކަން. އެހެންނޫންނަމަ ބަނޑުތެރޭ އޮއްވަ މަގޭ ދުވަސް ވެސް ދުއްވާލީސް. އަހަރެން ލައްކަ ކެތްކޮށްފިން. އަހަރެން ޝެހެނާޒާ އިނީ ނާޒިމާ ކައިރި އަހާ ރުހި ގަބޫލުވީމަ. އެކަމަކު ރޭގަ ރިސޯޓަށް ދިޔަ އަހަންނަށް ނުވެސް އެނގި. ދާނަން. ނުވެސް ބެހެވޭނެ. އަހަންނަކީ މިއަދަށްފަހު މިނިވަނެއް. އަހަރެންގެ އެއްވެސް ކަމަކާ މީގެ ފަހުން ޝާހިރު ބެހިގެން ނުވާނެ. ރަށަށް އައި ވާހަކަ އިވިގެން މިއައީ. މިއައީ ބައްޕަގެ ރަށުގަ އުޅެފަ. އެހެންތަ؟ އޭނަ ގޭތެރޭގަ ވީ. އޭނަ މިހާރު ބަނޑުބޮޑޭ. އެހެންތަ؟ މާލޭގަ ހުރެ އޭނައަށް ނޭނގި ދެއަނބަށް މީހަކާ އިނދެވުނީ. އިނދެވުނީމަ ރަށަށް އައީ. ކޮބާ ފިރިމީހާ؟ އޭނައެއް ނާދޭ. އޭނައެއް ނާންނާނެ އޭނަ ދޮށީ އަނބިމީހާ މާލެ އަތުވެއްޖެ ވިއްޔަ. އޭނާ ސެހެނާޒާ އިނީ ދޮށީ އަނބިމީހާއަށް ދަރިޔަކު ނުލިބިގެން ދަރިޔަކު ހޯދަންވީ. އެކަން އަހަރުމެންނަށް އެނގުނީމަ ބިރުން ނާންނާނެއްނު. ދާންވެއްޖެ އެފަރާތަށް. ޝެހެނާޒަށް ދަރިޔަކު ލިބެނީ ދޯ؟ ކިހާ ދުވަހެއް ވެއްޖެ މިހާރު؟ މިހާރު މި 9 މަސް ފުރެނީ. ކިހާ ދެރަ ދޯ؟ މަންމަ ކުޑަގޮތަކަށް ތިވާހަކަ އަހަންނަށް ކިޔާދީފި. ރަށަށް އައީ ފިރިމީހާގެ ރުހުމުގަތަ؟ ނޫނޭ. މާލެއަށް ފުރަން އެއްދުވަހުވެސް އަހަރެން މަޑުކުރޭތޯ އޭނަ ވަރަށް މަސައްކަތް ކުރި. ރަށަށް އައިފަހުންވެސް ދެމަހުން އެއްމަހުން ފޯނު ކުރާނެ. އެކަމަކު އަހަރެން ފޯނަށް ޖަވާބު ދޭކަށް ނުދާ. މަންމައާ ބޭބެ އޭނަ ޖަވާބު ދޭން ދޭ. އެހެން ނޫނަސް އޭނަޔާ ވާހަކަ ދައްކާކަށް އަހަރެން ބޭނުމެއް ނޫން. އެހާ މަކަރުވެރި، ހީލަތް ހަދާ މީހަކާ ގުޅުމުގެ ބޭނުމެއް ނެތެއްނު. އަނެއްކާ އޭނަވެސް ހިއެއްނުވޭ އަހަންނާ ގުޅެން ބޭނުންވާނެހެނެއް. އެޔޯ. އެއީ މިހާރު އޭނަގެ ދޮށީ އަނބިމީހާސް އަތުވެއްޖެ. ދަރިޔަކު ލިބިއްޖެކަން އެނގިއްޖެ އަންނާނެހެން މަށަށް ހީވަނީ. އެއީ ދަރިއެއްގެ ބޭނުމުގަ ވިޔަސް ޝެހެނާޒުއާ އިނީ. އެހެންވެ. އެކަމަކު އަހަރެން ދަރިފުޅެއް ނުދޭނެ. އާ، ކުއްޖާ ދީގެން ނުވާނެ. އަހަރެމެން ގަސްދޮށުން ވަނދުކެޔޮ ހޮވައިގެން ކޭއިރުވެސް ދަރިންނެއް ނުވިއްކަ. މީހުން ހީކުރާ ގޮތެއް ނުވާނެ. ވެރީ ފަނީ. ބުނަން ރަނގަޅު ވާހަކައެއް. ލާރިކޮޅުވެސް ކާލާ، އައިސްކްރީމް ބޯލާ. އެއަށްފަހު ރަތްފިލުވާ ބޭސްފުޅި ފޮނުވާދީފަ ބުނާނީ ދޮންވާ ބޭހަކީ މިއޭ. ތިޔަކަހަލަ ނުލަފާ ކަމެއް ކޮށްލާ، މަޖާ ނަގާލާ ހިތްވަރެއް ނާޒުގަޔަކު ނެތް. ބެންޓޯ، ކާރީގަ ހުރި ފިރިމީހާ މަތަ ނުކުރެވިގެން އުޅޭއިރު، ދުރުގަ ތިބި ބަޔަކަށް ކަމެއް ކުރެވިދާނެހެން ހީވޭތަ؟ އެކަމަކު، މިފަހަރު އަހަރެން ދޭތިން އެކައްޗެއް ހިފާނަން. You mean divorce? ދެން މަށާ ދޯ މެރީ ކުރާނީ؟ އާ. ދެން އޭގެ ފަހުން އިންނާނީ ބެންޓޯއާ އެއްތާގަ. ޖޫސް ތައްޓެއް ހަދާއިރޭ ބުނީމަ ތިޔައީ އަސްކަނި ފެން ހިފައިގެން. ކަލޭމެން މިހާރު މަށާ ހަނގުރާމަ ފެށީ ދޯ؟ ބޭރު މީހެއްގެ ކުރިމަތީގަ އަހަރެންގެ އަގު ތި ވައްޓާލީ. މި ގެންދޭ. ދެން ނޭނގޭނެ. މަށަށް މިހާރު އެއްކަމެއްވެސް ރަނގަޅަކަށް ނުކުރެވޭ. އިހަށްދުވަހު ޖޫސް ހެދުނުލެއްވެސް އޮތީ ހުތް. ދެންވެސް ބޭކާރު އަނގަ ނުތަޅާ. ދޭބަ ދެ ކޯކް ގަނެގަންނަ. މުޅިން ބޯ ސަކަރާތް ވެއްޖެ. އަންނަ ރީތި ލަވައެއް ޖަހާލާފަ. ޑިސްކޯ ލަވައެއް ޖަހާދެއްޗޭ އިނގޭ. މައްސަލައެއް ނޯންނާނެ. ހަލޯ. ހަލޯ، ޝާހިރު ކޮބާ؟ ޝާހިރު، ކަލީމްގެ ފޯނެއް. ޝާހިރު، ޝެހެނާޒް ވިހައިފި. ވިހައިފި؟ އާ، ވިހައިފި. ފިރިހެން ކުއްޖެއް. ދެމައިންވެސް ތިބީ ގަދަވެ. އަލްޙަމްދުލިއްލާހް. އަހަންނަށް ވެސް ދަރިޔަކު ލިބުނު. އޭ، ދަރިފުޅު ވަރަށް ލޯބިތަ؟ އަހަންނެއް ނުދެކެމޭ. އަހަރެން މިރޭ ރަށަށް ދާ ވާހަކަ ބުނަން ވެގެން ރަށަށް ފޯނު ކުރީމަ އެނގުނީ. އޭ ކަލީމް، އަހަރެން ވެސް ބޭނުން ކަލީމް އެއްކޮށް ރަށަށް ދާން. ދެވޭނެ ގޮތެއް ހަމަޖައްސަންވީ. އާ، މައްސަލައެއް ނެތް. މިރޭ 2 ޖަހާއިރު ފުރާނަން. އާ، އެންމެ ރަނގަޅު. އެންމެ ބާއްވަނީ. އޭ، ތީ ހަމަ އެއްވެސް ގޮތެއް ނޫން. އެއްގޮތަކަށް ރަނގަޅު ގޮތެއް ނޫން ތީކީ. ސައިދޭން ޖެހޭނެ. ތީކީ މައްސަލައެއް ނޫން. ސައި ލިބިދާނެ ބޭނުން ވަރަކަށް. އޭ، އަހަރެން މިރޭ ފުރަނީއޭ. ދެން ފިހާރަ ކަންތައް ރަނގަޅަށް ބަލަހައްޓާ އެއްޗޭ އިނގޭ. ބޭސް ބޯން ވީނު. އާ. ތީކީ ޒަހަރެއް ނޫނޭ، ތި ބޯލީމޭ ރަނގަޅުވާނީ. ކޮބާ މީނާ ގަވާއިދުން ބޭސް ބޮއެތަ؟ އާ، ބޭސް ބޮއެ. އެކަމަކު އޮންނަނީ އަބަދުވެސް ކޮންމެވެސް ޚިޔާލެއް. މިހާރު ކިތަންމެ ފަހަރަކު ބުނެފިން ކޯޓަށް ގޮސްގެން ވަރިވާން. އެކަމަކު ގަބޫލު ކުރިއްޔާނު. ނޫން މަންމާ. ދެން އަހަރެންގެ އިތުރަކަށް ހިތްވަރެއް ނެތް. ކެތްތެރިވޭ. މާތް ﷲ ކެތްތެރިންނާއެކު ވޮޑިގެން ވާނީ. އަހަރެންގެ ހިތަށް އަބަދުވެސް އަރަނީ އަހަރެންގެ ކުށަކީ ކޮބާބާވޭ. ބަލަ، ފުރަނީތަ؟ އާ، މިދަނީ ފުރަންވެގެން. ތިޔަ ދަތުރު ކެންސަލެއް ނުކުރެވޭނެތަ؟ ނުވާނެ. ދެން ކެންސަލް ވިޔަސް ވާނީ އަހަރެންގެ ދިރިއުޅުމާ ގުޅިފަހުރި އެހެން ކަންތައްތައް. އެހެންވިއްޔާ، ތިމާގެ ވަކި ތެރުގަ ބަނދެވިފަ ތިބި އެހެން މީހުން މިނިވަންކޮށް ދޫކޮށްލާ. އަދި އެމީހުންނަށް އެމީހުންގެ ހައްގުތައް ހޯދަދޭން ޖެހޭނެކަން ތިޔަ ނުވިސްނޭ ސިކުނޑިއަށް އިހުސާސް ވޭބާ؟ ނާޒިމާ! ނާޒިމާ ބޭނުން ކަމަށް ވަންޏާމު އަހަރެން މުދަލުގެ 50% ވެސް އަހަރެން ދޭން މިހިރީ ތައްޔާރަށް. އެއީ، އަހަރެން މި މަސައްކަތް ކުރަން ވެގެން ނާޒިމާގެ ބައްޕަ އަހަންނަށް ދިން ފައިސާގެ އެހީއާ އޭގެ ސަރވިސް ޗާޖް ކަމަށް ހީކުރޭ. އޭގެ ފަހުން ނާޒިމާއަކީ މިނިވަން ޚިޔާލުގެ މިނިވަނަކަށް ވެސް ހަދާލެވިދާނެ. ފާޑުފާޑަށް ވަށްބަހުން ޖަހާނެ ކަމެއް ނެތް. އަހަންނަކީ ކެރޭ މީހެއްކަން އަންގައިދޭނަން. އައްޗި! ތީ ފިނޑިއެއް. ބޮޑު ފިނޑިއެއް. ކޮންމެސް އެއްގޮތަކަށް ނިންމާފަ ނޫނީ މިރޭ ގޮސްގެން ނުވާނެ. ތިހިރީ ކުއްލި ކުއްލިއަށް ނިންމޭ ކަހަލަ ކަންތައްތަކެއް ނޫނޭ. އަހަރެން މިދަނީ ފުރަންދާން ވެގެން. އަހަރެން ވަރިކޮށްފަ ނޫނީ ގޮސްގެން ނުވާނެ. ބުނާހާ ފަސޭހަކޮށްނެއް ވަރިއެއް ނުކުރެވޭނެ. ނާޒިމާ ނޫނަކަސް އަހަރެންގެ އަނބަކާ ދަރިއަކާ އެބަތިބި. އަހަންނާ ޝެހެނާޒާ ދެމީހުން ދޭތެރޭގަ އެޅޭ ކޮންމެ ހުރަހެއް ފުނޑުފުނޑު ކޮށްލާކަށް އަހަރެން ޖެހިލުމެއް ނުވޭ. އެއްކޮށް ބޭސް ބޮއެފިންތަ؟ އާ، ބޭސް ބޮއެފިން ދޯ މަންމާ؟ އާ، ބޭސް ބުއި. ދާންވީނު ދުންގަނޑެއް އަޅާލަން. ޗާ ބޮއެގެންނު ދުންގަނޑެއް އަޅާނީ. ކޮބާ ފޫޅު ރަނގަޅުވެއްޖެތަ؟ އާ، މިހާރު ރަނގަޅު. ކޮއްކޮ. ކޮއްކޮ، ކޮއްކޮ އިނދެގެން އުޅޭ މީހާ ކުރަނގި ދޯނިން އަތުވެއްޖެ. އޭނަ އައީ ގަސްދޮށުގެ ކަލީމާ އެކީގަ. އޭނައީ ކުއްޖާ ބަލާ ނޫންކަމެއް ވެސް ނޭނގޭނު. ކޯޓުން ކުއްޖާ އޭނަ އަތުލައިފިއްޔާޔޯ؟ ކޯޓުން އެހާ ނާއިންސާފީ ހުކުމެއް ނީއްވާނެކަން މަށަށް ހަމަ ޔަގީން. އަދި މިހާ ތުއްތު ކައިރިން ބޯ ކުއްޖަކު މައިމީހާ ވަކިކޮށްލައިގެން ގެންދިއުމަކަށް ވެރިންނެއް ވެސް އަމުރެއް ނުދެއްވާނެ. އެމީހުންނަކީ އެހާ ތަންދޮރު ނޭނގޭ ބައެއް ނޫނޭ ދަލޭކަ ދައިތާ. ދަލޭކަ އާދޭ ސައިބޯން. ބޭބޭ، ދަރިފުޅު ގެންދިޔަ ނުދޭތި. ކޮއްކޮ ހާސްނުވޭ. ބަލަން ހުރޭ ކުޅިވަރު ދައްކާލާނަން. މަންމާ! ބޭބޭ! މަންމާ! ކަލޭގެ އަނބަކު ދަރިއަކު މިގެޔަކު ނޫޅޭނެ. ކަލޭ ވިސްނާލަ މައޭ ކޮއްކޮ ހެދި ގޮތް. އަހަރުމެންނަކީ ކަލޭމެން މުއްސަނދިން ބޭނުންހާ ގޮތެއް ހަދާން ތިބި ބައެއް ނޫން. މިގެޔަށް ވަންނަން ނުހަދާ. ކަލޭމެން ހާ ދެކޮޅު ނުޖެހޭ ދޯ؟ ބަލަ މިގޭ ޝެހެނާޒަކީ މީނަގެ އަނބެއްނު. އަދި އޭނަގެ ދަރިއެއްނު މިގޭ ތިއޮތީ. އަހަންނަށް ހީވަނީ މީނަ އެމީހުންނާ ބައްދަލު ކުރެވެން ޖެހޭނެހެން. ހޯ ހޯ، އަނބަކަސް ދަރިޔަކަސް މިދޮރުން މިގެޔަށް ވަދެވޭނީ މަށަށްވުރެ ގަދަވެގެން. ތިޔަށްވުރެ މާ ތާހިރުވާނެ ކޯޓުގެ ދަރަނި ފިލުވާލަބަ. ބަލަ ތީކީ އާ ވާހަކައެއް ނޫނޭ. މަ ވާ ތި ފައިސާ އެބަ ދައްކަންތާ. ދޭބަލަ މާލެއަށް. މާލެ ގޮސް ބަލާބަ މަށަށް ދަރާ ތިބީ ކިތައް މީހުންތޯ. ބޮޑެތި މުއްސަނދިން އެބަ ތިބީ. 20 ހާހުން 80 ހާހުން ދަރާ އެބަ ތިބީ. ކަލީމް، ޒުވާބު ނުކުރޭ، ހިނގާ ދާން. އާ، ހިނގާ ދަމާ. މީހުންގެ ބޮލަށް އެތި ބައްރު ސާތާނު އަރާފިއްޔާ. ދޭ، ދޭ. މިގެޔަކަށް އަންނާނެ ކަމެއް ނެތް، ރައްޔިތުންގެ ކޮށްފާނެ. What's this, sweetie? އަހަންނާގެން ނޫޅޭ. އަހަރެން މިބުނި ކަންތައް ކޮށްދީ. އެރަށުން ޝާހިރު މާލެ ގެނެސްދީ. ވަރިހަމަ ކޮންމެ ގޮތެއް ހަދާނަމަވެސް. އަހަރެންގެ މުޅި ދިރިއުޅުން ބަރުބާދުކޮށްލާ އެމީހުން ވަކި އުފަލުގަ އުޅުނަ ދީގެން ނުވާނެ. ކަރެކްޓް. ސްވީޓީ ބުނެފިއްޔާ އަހަރެން ތިކަންތައް ސްވީޓީއަށް ކޮށްދޭނަން. އެކަމަކު ނަތީޖާ އެނގޭތަ؟ އަހަރެން މިކުރާ ކަންތައް ކާމިޔާބު ނުވެއްޖިއްޔާ އަހަންނަށް ޖެހެނީ ބޮކި ޖަހާނުލާ އަޑިއަށް ދާން. މަ ހުއްޓަ. މަ ހުއްޓަ. ބެންޓޯ ތިހެން ވިޔަކަ ނުދޭނަން. އަންނަން ދުފާ އެއްޗެއް ހިފައި. ސަމީރާ، ފަނިފޮދެއް ބޯލަމާ. ކޮބާތޯ ނާޒިމާ؟ އޭނަ ކައިރި ބުނުއްވާ ކޮންމެސް އެއްޗެއް ހަދާލަދޭށޭ. ނާޒިމާ، ނާޒިމާ. ނާޒިމާ، ފަނިތައްޓެއް ހަދާގެން ގެނެސްދެންވީނު. މޮޔަ ނުވޭ. މަ މިހާރު މީ ޕެންޝަން ދެއްވާފަ މުސްކުޅި ކުރައްވާފަ ހުރި މީހެއް. ކަލޭމެންނަށް ފަނިފޮދު ފެންފޮދު ޖައްސާނެ މީހަކު އޭނައިން ފީއަލީގަ. ހީކުރާ ގޮތް ދޯ؟ މަ މީ ނޯކަރެއްތަ؟ މީ ހާދަ ވިޔާނުދާ ކުއްޖެކޭ ދޯ؟ އާ، މަ މީ ވިޔާނުދާ މީހެއް. ގޮތްނެތް މީހެއް. މިހާރު އަހަރެންގެ ފަރާތުން ވީ ކަމެއްވެސް ނޯންނާނެ، ވީ ފަސޭހައެއްވެސް ނޯންނާނެ. ކިތަންމެ އެއްޗިއްސެއް ކިޔަސް ޝާހިރު އަހަރެން ވަރި ނުކުރަނީ އަހަރެން މިގެޔަކު ނުދާނަން. އޭނަޔާ ޒުވާބު ނުކުރައްވާ. މަށަކާ ޒުވާބު ކުރާނެ ކަމެއް ނެތް. މަގޭ ރައްޓެއްސަކު ބޭރުގަ އިންކަން އިނގިގެން ދޯ ތި ފަށާލީ. ގަބޫލު ޅިގޮއްޔެ ކާރިއަށް ޝާހިރު ފޮނުވާފައެއްނު ތި ތިބެނީ. ސަމީރާ ބުނީ ހަމަ ތެދެއް. މީކީ މީހުންނަށް ކެއްވާ ޒާތަކު އަންހެނެއް ނޫން. ޝާހިރު އެއްވަރަށް އަހަރެން ގާތުގަ އަދި ކިޔަވާނީއޭ ބުނެ ބުނެ ހުއްޓާ އޭނަޔަށް ދެވުނީ މީ މޮޔަކަން. ޝާހިރުގެ ހަބަރެއް އަދި ނުވޭތޯ؟ އެވާނީ އަދި ޝެހެނާޒާ ވާހަކަ ދައްކައިގެން ހަމަނުޖެއްސެނީ ކަމަށް. މާދަމާ އަހަރެން ފޯނުން ގުޅާލައިގެން ކަލޭ ބަލި ވާހަކަވެސް ބުނެދާނަން. އިނގޭ؟ އަންނާނެ އިނގޭ ފަނިތައްޓެއް ހަދާލައިގެން. ކިހިނެއްވީ ބައްޕާ؟ ހަމަ ގަދަޔަށް ހުން އައީ. އެހާވަރަށް ކެއްސާވެސް މެ. ދެން މިހާރު ޑޮކްޓަރުވެސް ދައްކައިފިން. ދެން އަބަދުވެސް މަންމަ ދަރިފުޅު ވާހަކަ ދައްކަނީ. އެހެންވެ މި ގުޅާލީ. މިއަދު މެންދުރު ފަހު މިރަށު ދޯންޏެއް އެބަ ފުރާ. އޭގެން އަހަރެން ދާނަން. ބައްޕާ، މަންމަ ބަލިވީމަ ނާޒިމާ ކިހިނެއްތަ؟ އަސްތާ ދަރިފުޅާ، ތިވާހަކަ ނާހާ ބައްޕަ ކުރެ. ތިވާހަކަ ނުދެއްކިއްޔާ ރަނގަޅީ. ދަރިފުޅަށް އެނގޭނެ ހަމަ ދޯ؟ މަންމަ ބަލިވި ފަހުން މުޅިންވެސް މި ކަނީ ހޮޓަލުން ގަނެގެން. އަހަރެން މާލެ ގޮއްސަ ކޮންމެސް އެއްގޮތަކަށް އެކަންތައް ނިންމާނަން. ދެން ބާއްވަނީ. މަންމައަށް ސަލާމް ބުނައްޗޭ. ބާއްވާ. ކަލީމް، ވަރަށް ސަކަރާތްވެއްޖެ. ކިހިނެއްވީ؟ މަންމަ މާބޮޑަށް ބަލިވެއްޖެ. ދޮށީ އަނބީގެ އެއްވެސް އެހީތެރިކަމެއް ނެތް. ދެން އައި ކަންތައް ވިޔަސް ނުވިޔަސް ދާން މަޖުބޫރުވެއްޖެ. ދެން ދަރިފުޅު ނުދެކި ދަނީތަ؟ ނޫނޭ. ދަރިފުޅު ދެކިފަ ދާނީ. މިދަނީ ގޭދޮށަށް. އެހެންވިއްޔާ އަހަރެން ކަތީބާ ބައްދަލުކޮށް ދޯނި ކައިރި ދާނަން. އަހަރެން މަންމަ ބަލިވެގެން ކުއްލިއަކަށް މާލެ ދާން އަންގައިފި. ކަލޭމެން ކިތަންމެ ރުހުނަސް ނުރުހުނަސް އަހަރެންގެ ދަރިފުޅު ދެކެން އަހަރެން އަންނާނަން. އަދި އިރާދަކުރެއްވިއްޔާ ދަރިފުޅު ގެންދާނަން ވެސް މެ. ގެންދާނީ ޝެހެނާޒާ ވެސް އެކީގަ. ހިތްހެޔޮ ކުރާތި. އަދި އިންތިޒާރު ވެސް ކުރާތި. ކޮއްކޯ، ބޭބެއަކަށް ހީނުވޭ އޭނަގެ ހިތްނިޔަތް ނުބައިހެނެއް. ތިކަމުގަ ހީވަނީ ކޮންމެސް ގޯހެއް އުޅެނީހެން. ބުނެބަލަ، ބުނެބަލަ، ބުނެބަލަ. ހުރި ވިޔާނުދާކަން ދެކެބަލަ. އަހަރެން ރަށުގަ ނެތި އެންމެ އިރުކޮޅެއް ވެލާއިރަށް ނާޗަރަނގީ ކުޅެން ފެށީ. ތިގޮތަށް އުޅެން ހިޔާލު ކުރިއިރު ނާޒިމާ ހުރީ ހަމަހޭގަތަ؟ އާދެވިއްޖެ ދޯ؟ އަހަރެން އުޅޭނެ އަހަންނަށް ފެންނަ ގޮތަކަށް. ޝާހިރުއަށް އަހަރެން ކައިރި ނުހުރެވެންޏާ އަހަރެންވެސް ކޮންމެސް ގޮތެއް ހޯދަން ޖެހޭނު. އަހަރެން އެންމެ އިރުކޮޅަކަށް ވެސް ތި ގޮތްނެތް އަންހެނާ ކައިރީގަ ހުންނާކަށް ބޭނުމެއް ނޫން. އަހަންނާ ޝެހެނާޒުގެ ދިރިއުޅުމަށް ވިހަލީ ތިޔަ ނާޒިމާ. ތިޔަ ނާޒިމާގެ ކެހިވެރި ސިޓީން. އެހެންވީމަ އަހަރެން ކަލޭ ވަރިކުރިޔަސް ވަރިކުރާނީ ޝެހެނާޒް މިގެއަށް ގެނެވުނު ދުވަހަކުން. އުފަލެއްވެސް ނުދޭނަން، ދުލެއްވެސް ނުކުރާނަން. އެއީ އަހަރެން ލައްވާ މި ކުޅިގަނޑު ކުޅުވާ މީހަކީ ތީ. ބަލަން ހުރޭ. އައްޗި، ހީކުރާ ގޮތް ދޯ؟ ޗިޅިޔާވެސް ކޮށީގަ އިންދާ ކާން އެޅީމަ އަތުގަ ކޮށާގެންފަ ދެއެއްނު. އެގޮތަށް އަދި މި ނާޒިމާވެސް މި މަޅިން ސަލާމަތްވާނެ. މި އިންވޮއިސްތައް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ބަލާފިން. މީގަ އެއްވެސް ހާލެއްގަ ޝާހިރު ގަވާއިދާ ހިލާފަށް އޮތްކަމެއް އިނގޭކަށް ނެތް. ދެން މި ލިޔުންތައް ގެންނަން އެނގުނީ އަޅުގަނޑުމެން މި ލިޔުންތައް ބަލަން ޖެހޭތީވެ. ދެން އަޅުގަނޑުމެން ބަލަންވީ ވަރަކަށް މިހާރު މިއޮތީ މި ބަލާ ނިމިފަ. މީގެން އެއްވެސް ކަހަލަ ގޮތަކަށް ޝާހިރު ގަވާއިދާ ހިލާފަށް ވާ ކަމެއް އަޅުގަނޑުމެންނަށް ސާބިތު ކުރެވޭކަށް ނެތް. މީ ރިޕޯޓް ކުރި މީހަކަށް ހާމަކުރެވެން އެބައޮތްތަ؟ ރިޕޯޓް ކުރާ ފަރާތްތައް އަދި އެހެން ބުނެދެވޭ ކަހަލަ ގޮތަކަށް ހަމަޖެހިފަކަށް ނުވޭ. ދެން ބައެއް ފަހަރު މިކަހަލަ ރިޕޯޓް ވެސް މީހުން ކުރާނެ. މި މައްސަލަ ދެން އަޅުގަނޑުމެން މި ހިސާބުން މި ނިންމާލީ. ދެން އެންމެ ރަނގަޅު ދުރުވީސް. ޝުކުރިއްޔާ. ޕެންޓޯ ފިރިހެނެކޭ ކިޔަން ވެސް ލަދުގަނޭ. އެކަމަކު ބުނަން، ޕެންޓޯ މަށަށް މިކަންތައް ނުކޮށްދިނަސް، އަހަރެން އޭނަ ގެންނާނަން. އަދި މި މަސައްކަތުގަ ކާމިޔާބު ވެސް ކުރާނަން. އެހެންވިޔާ މިހާރު ހަޒް ކޮބާ؟ ހަޒޫއޭ؟ އެއީ އެނަން ދެވޭވަރު މީހެއް ނޫން. އޭނަ ބުނިހެން މަންމަ ޑޮކްޓަރަށް ދައްކާފަ އޭނަ ގޮސް އެހެރީ ރަށުގަ. އަހަރެން އަހަރެން މާލެ އައިއްސުރެން އަނބަކަށް ލިބެންޖެހޭ އެއްވެސް ހިދުމަތެއް އޭނަގެ ފަރާތަކުން އަހަންނަކަށް ނުލިބޭ. އެހެންތަ؟ ތީ ހާދަ ވަރުގަދަ ލޯތްބެކޭ. ޖަސްޓް ލައިކް މީ. ކިހިނެއް އަހަރެން ޔޫއާ ބައްދަލު ކުރާނީ؟ މިއުޅެނީ ދޮގު މައުލޫމާތު ދީގެން އެކަމުން ސަލާމަތް ނުވެވިގެން. ފަހަރެއްގަ މައި ޖޮބް. އެކަމަކު، for you, I'm always ready. ރަނގަޅު އައިޑިއާއެއް ކުރާނަން. އަހަންނަށް ތިދެނީ އަހަރެން ކުރި ކޮން ކުށެއްގެ ސަޒާއެއް؟ އާދޭސްކޮށްފަ މިބުނީ އަހަރެން އުޅޭނެ ގޮތަކަށް އުޅެން ދޫކޮށްލާ. ޝާހިރަށް ދަރިފުޅުވެސް ގެންދެވިދާނެ. އެކަމަކު، އެހެން މީހުން ވާނެ ދެރަޔާ މެދުވެސް ޚިޔާލު ކޮށްލަބަ. ޝެހެނާޒް އަހަންނާ މެދު ތި ދެކެނީ އެހެން ނަޒަރަކުން. ޝެހެނާޒްގެ އާއިލާގެ މީހުން ހީކުރާ ގޮތަށް އަހަރެންގެ މި ދަރިފުޅު މިހާ ތުއްތުއިރު ގެންދާކަށް އެއްގޮތަކަށްވެސް ގަސްތެއް ނުކުރަން. އެކަމަކު، މި ދަރިފުޅު ނުފެންނަ ހިސާބެއްގަ އުޅުމަކީ އަހަންނަށް ވަރަށް ދަތި ކަމެއް. ބައެއްފަހަރަށް އަހަރެން އުރާލަން ދިނީ ވާނީ ކީއް؟ ކުރިންވެސް އަހަރެން ބުނިހެން ދަރިފުޅު އަހަރެން ގެންދާނީ ޝެހެނާޒާވެސް އެކީގަ. ތީ އަހަރެން ހުވަފެނަކުން ވެސް ދެކެން ބޭނުންވާ ތަނެއް ނޫން. އެކަމަކު، ދަރިފުޅު ދެކެ ލޯބިވާ ކަމަށް ވަންޏާ. އައި އެކި ރޯޅިން ފަރިވިދި ގިނަ އުފާދެ ޒާރުވަނީއޭ ހިޔާ. ތުނޑިމަތި މިހާ ނަލަވީމާ ކުޅެފުމޭ ހަނދަ ލަވަ އަދު މިއޭ ކިޔާ. އައި އެކި ރޯޅިން ފަރިވިދި ގިނަ އުފާދެ ޒާރުވަނީއޭ ހިޔާ. ތުނޑިމަތި މިހާ ނަލަވީމާ ކުޅެފުމޭ ހަނދަ ލަވަ އަދު މިއޭ ކިޔާ. ޝާލު ވިލޭ ހިތާ ވެވުނު މި ޔަޤީން. ބިރެއް އަދަކު ނެތޭ އިނގޭ މި ހިސާބަކު. ރަން ރިހި ކުލަ ވަރު އަރާ މުރަކަތަކޭ. ކުޅުމާ މަޖަލުގެ ވަގުތުތަކޭ. އައި އެކި ރޯޅިން ފަރިވިދި ގިނަ އުފާދެ ޒާރުވަނީއޭ ހިޔާ. ތުނޑިމަތި މިހާ ނަލަވީމާ ކުޅެފުމޭ ހަނދަ ލަވަ އަދު މިއޭ ކިޔާ. ލޯބި މަގޭ ކުޑަ ދަރިފުޅަށް ހެޔޮ އަބަދާ އަބަދު އަދާ ކުރަމޭ ދުޢާ މިތާ. ފަތަމުން މަޖާ ކުރެވޭނެ ހިނގާށޭ. ދެން މީ ހުސް ވަގުތެކޭ ލިބެވޭ. އައި އެކި ރޯޅިން ފަރިވިދި ގިނަ އުފާދެ ޒާރުވަނީއޭ ހިޔާ. ތުނޑިމަތި މިހާ ނަލަވީމާ ކުޅެފުމޭ ހަނދަ ލަވަ އަދު މިއޭ ކިޔާ. އައި އެކި ރޯޅިން ފަރިވިދި ގިނަ އުފާދެ ޒާރުވަނީއޭ ހިޔާ. ލާ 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 ލާ. ކުއްޖާގެ ބަފަޔާ ކުއްޖާ ދައްކަން ދިޔައީ ދޯ؟ އަހަރެން މިއުޅެނީ މޮޔަވެގެން ވިއްޔަ. މަންމައަކަށް ނޭނގޭތަ ކޮންމެ ދުވަހަކު އިރުއަރާތަނުން މީނަ ގެންދާ ކަމެއް؟ މިއަދު ތަންކޮޅެއް ލަސްވީމަ އަހަރެން މިދިޔައީ ބަލާ. ތިކަން މިހާރު ހަމަ އުނދަގުލަކަށް ވިއްޔޭ. އަހަރެން އޮފީހަށް ދިޔައްޔާ ކެތްވާނެތަ؟ ސާހިރުއާ ބެހޭ ގޮތުން ކުޑަ ސަކުވާގެ ރިޕޯޓެއް ޒައިނަބު ކޮށްފި. އަޅުގަނޑަށް ވެސް އިނގޭ ތިމާގެ އަނބިދަރިން ތިބި ތަނަކަށް އަންނަން ޖެހޭނެކަން. އެހެން ނަމަވެސް، ޝާހިރުއާ މެދު އެމީހުން މާ ހިތްހަމައެއް ނުޖެހޭ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ، އެމީހުންގެ މެދުގަ ވިސްނިގެން ބަދަލެއް އަންނަންދެން ޝާހިރު މާލެ ގޮސްލަން. ލައްބަ. އަޅުގަނޑު ތިކަން ގަބޫލުކުރަން. ދެން ގޮސްލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކަތީބު ބުނުއްވީ ރަނގަޅު ވާހަކައެއް. ތިގޮތަށް މިރަށު ހުރުން ރަނގަޅެއް ނުވާނެ. ދެން ދަރިފުޅު ބޮޑުވެގެން ނަމަވެސް ކޮންމެސް ދުވަހަކުން ބައްޕަ ކައިރި ދާނެތާ. އަނެއްކާ މަންމަ މިދުވަސްކޮޅު ބަލި އުޅޭ ރަނގަޅުވާނީ މާލެ ދިޔުން. އަހަރެން މިކޮޅު ދަރިފުޅަށް ވާނުވާ ބަލަމުން ގެންދާނަން. އިރާދަކުރެއްވިއްޔާ ކޮންމެސް ދުވަހަކުން ހިތްހަމަޖެހުމެއް ލިބޭނެ. ތިބުނީ ކީކޭ؟ މިބުނީ ޝާހިރުއާ އިނދެގެން އަބަދުވެސް އުޅޭނީ ތިޔަ ހާލުގަހޭ. ނޫނޭ. އަހަރެންގެ ހިތަށް މިހާރު އަރަނީ މިހެން ނިކަމެތިވެ ހުރުމުގެ ބޭނުމެއް ނެތޭ. މަންމަމެން އެދޭ ގޮތަށް ޝާހިރު ގާތުން ވަރިވެގެން އެހެން މީހަކާ އިންނަންވީ. އެކަމަކު، އަހަރެން މިރަށަށް އައި ދުވަހުން ފެށިގެން ޝާހިރު އުޅޭ އުޅުމުން ހަމަ ވަރިއެއް އެދެން ޖެހިލުން ވަނީ. ތިބުނީ ރަނގަޅު ވާހަކައެއް. އަހަންނަށް ހީވަނީ ޝާހިރު ބޭނުންވަނީ ޝެހެނާޒާ އިނދެގެން އުޅެންހެން. ނާޒިމާއީ އޭނަގެ ދޮށީ އަނބިމީހާ. އެހެންވީމަ ބޮޑަށް ލޯބިވެނިސް އޭނަ ދެކެއެއްނު. އަހަންނަށް އޮޅުވާލީ އެދެމީހުން ގުޅިގެން. އެހެންވީމަ ދުވަހެއްގެ ކޮޅުން ވެސް ޝާހިރަށް މާފު ކުރެވުނަސް ނާޒިމާއަކަށް މާފެއް ނުކުރާނެ. އަދި އޭނައާ ދެއަނބަށް އެއްފަސްގަނޑެއްގަ އުޅޭކަށް ވެސް ބޭނުމެއް ނުވޭ. އަހަރެން ހިތަށް އެބަ އަރާ ސިޓީއެއް ފޮނުވަން ވީއޭވެސް. އަހަރެން ބޭނުން ގޮތަށް ކަންތައް ކޮށްދޭށޭ ކިޔާފަ. އަބަދުވެސް އަހަރެން ބޭނުންވަނީ ރަނގަޅު ދިރިއުޅުމެއް އާބާދުކުރަން. ދޯ ދަރިފުޅާ. އެއްވެސް މީހަކު ފެނުނުތަ؟ އެކަކު ވެސް ނުފެނޭ. އެވަރަށް އަހަރެން މާ ކުޅަދާނަވާނެ. ބުނަން. އެންމެ ކުރިން ވައުދުވޭ ސާހިރު ވަރިކޮށްފިއްޔާ މަށާ އިންނަން ކަމަށް. ދެން ހޫ، ތިކަންތައް ނިންމާނެ ފަހުން. އަވަހަށް ހިނގާބަލަ. އަވަހަށް ނާޒިމާ ތިކަން ނިންމާލާ. އަހަރެން މީހަކު އައިތޯ ބަލާނަން. ޝާހިރު، އަހަންނަށް މާފު ކުރޭ. އަހަރެންގެ ހިތުގަ ޝާހިރު ވެސް އަލިފާން ޖެހި. އަހަރެން ވެސް ޝާހިރުގެ ދިރިއުޅުމުގަ މި އަލިފާން ޖަހަނީ. ދެފަރާތް ހަމަހަމަވީ. މަށަކީ މޭވާ ނާޅާ ގަހެއް. އެކަމަކު، މަކަހަލަ އަނބަކު ހޯދަބަލަ. އާ، ހަމަ މީ އެނާޒު. އަހަރެންގެ މިޒާޖު ބަދަލުކުރީ ޝާހިރު. އަހަންނަށް ދަރިއަކު ނުލިބިގެން ބޭކާރު މީހަކަށް ހެދީ ހަމަ ތި އަނިޔާވެރިޔާ. ނަސީބެއް ތިޔަކަހަލަ މީހެއްގެ ދަރިއަކު މަށަށް ނުލިބުނުކަން. އެހެންނޫންނަމަ ބަނޑުތެރޭ އޮއްވަ މަގޭ ދުވަސް ވެސް ދުއްވާލީސް. އަހަރެން ވަރިކޮށްފަ ނޫނީ ގޮސްގެން ނުވާނެ. ބުނާހާ ފަސޭހަކޮށް ވަރިއެއް ނުކުރެވޭނެ. ނާޒިމާ ނޫނަކަސް އަހަރެން އަނބަކާ ދަރިއަކާ އެބަތިބި. އަހަންނާ ޝެހެނާޒާ ދެމީހުން ދޭތެރޭގަ އެޅޭ ކޮންމެ ހުރަހެއް ފުނޑުފުނޑުކޮށްލާކަށް އަހަރެން ޖެހިލުމެއް ނުވޭ. ނާޒިމާ. ޝާހިރު، ކީއްކުރުމަށް މިތަނަށް ގެނައީ؟ އަހަރެން ކުރި ކަންތަކުގެ ނަތީޖާ އަހަންނަށް ފެނިއްޖެ. މަށަށް މާފު ކުރޭ. ހިތްހެޔޮ ކުރާތި. އަހަރެން މިހެން ކަންތައް ކުރީ އަހަރެންގެ ލޯބިވެރިޔާ އެހެން މީހެއްގެ ހައްޤަކަށް ވާން ނޭދޭތީ. އަހަރެންގެ ނަސީބުގަ ދެން ދިރިއުޅެވޭނެ ދުވަސް ހަމަވީހެން ހީވަނީ. އަހަންނަށް ނާޒިމާވެސް މާފް ކުރޭ. ނާޒިމާ އެވަރު ކުރީމާވެސް އަހަރެން ނާޒިމާ ދޫކޮށްނުލީ ހިތުގައި އޮތް އިޙްތިރާމެއްގެ ބޮޑުކަމުން. ކޮއްކޯ؟ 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 ވަރަށް އުފާވެރި ޚަބަރެއް ދެން. އެއީ ކޮން ޚަބަރެއް؟ އަހަރުމެންނަށް ވަރަށް އުނދަގޫ ކުރި އެއްޗެއް ނެތި ހިނގައްޖެ. އެއީ ކޮން އެއްޗެއް އަނެއްކާ؟ އެއްކަލަ ވަގުބުޅާ. މިގޭ ގަރުދިޔަ ތިބޮއިން ވަގުބުޅަލެއް. އެ ބުޅާ އެބަ ބޭރު މަރުވެފަ. ސުބްހާނަﷲ، މަގޭ ދަރި. އެހެރީ އަޅާނުލާ ވަރު. އެމީހުން އެ ކުއްޖާ ފަޤީރުގެ ދުވަސް ދުއްވާލާނެ. ހާދަހާ ދެރައޭ. ކީއްކުރާނީ ހަސަނާ؟ ލޯބިވާ މީހަކާ ޖެހުނީތީ އެހެރީ ގޮތްދޫނުކުރާ ގޮސް ރަށުގަ. ދަރިޔަކު ލިބުނީތީވެ ދަރިފުޅާ ބައްޕަޔާ މިއުޅެން ޖެހެނީ ވަކިން. ކެތްކުރާނަން. ރަހުމަތްފުޅު ކަންނޭނގެ. ފަހުން ރަނގަޅުވާނެ ކަންނޭނގެ. އަޅުގަނޑު ތިޔަ ކަމަކާ ދެރައެއް ނުވަން. ސަބަބަކީ ޝާހިރުގެ ހަރުދަނާކަން. އަޅުގަނޑަށް އެނގޭ ޝެހެނާޒު އަދި ދަރިފުޅު ގޮވައިގެން މާލެ އަންނަން ޖެހޭނެކަން. ހިނގާ ފިހާރަ ދޮރަށް ޖައްސާލަން. އަޅުގަނޑަށް ފެންނަނީ އަވަސް ގޮތަކަށް މީނަ ގޮވައިގެން މާލެ ދާން. ޓެސްޓެއް ހަދާލަން ވެސް ފެނޭ. އެއީ ފަހަރެއްގަ މީނަގެ ބޮލަށް ގެއްލުމެއް ލިބިފަ ހުރެދާނެހެން ހީވާތީ. ބޭބޭ، އަވަހަށް މީނަ މާލެ ގެންދެވޭނެ ގޮތެއް ހަމަޖައްސާދީ. މިވަގުތު ކަލީމު ދޯނި ނޫން ދޯންޏެއް ނެތް. އޭނަ ގޮސްދޭނެ ކަމެއް ނޭނގެ. ތިހެން ހީނުކުރޭ މުހައްމަދާ. ދޯނި އޮތީ ތައްޔާރަށް. އަހަންނަށް ތި ޚަބަރު ލިބުމުން މިއައީ. އަވަހަށް ފުރަން ތައްޔާރުވޭ. ކަލޭމެން ތި ހީކުރާ ކަހަލަ މީހެއް ނޫން އަހަންނަކީ. އަވަހަށް ތައްޔާރުވޭ. އަހަރެން މިދަނީ ދޯނި ދޮރަށް. ދޭ ތައްޔާރުވާން. އަދި މީގެ އެއް އިންޖެކްޝަން ހޯއްދަވަންވާނެ. އަޅުގަނޑު ކޮޓަރިއަށް ގޮސް ލިޔެލަދޭނަން. ޝެހެނާޒް، އެންމެން ދެކެ ރުޅިއަސް މަންމަ ދެކެ ރުޅި ނާންނާތި. މަންމަމެން އެދޭ ގޮތަށް ކަންތައް ވީނު. މަންމަމެންގެ މަކަރުގަ. މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާވެސް ތިހެން ނުބުނޭ. ޝާހިރު ޝެހެނާޒާ އިނީ މަކަރަކުން ހީލަތަކުން ނޫން. ދަރިފުޅަށް ވިސްނިފަ ތިއޮތީ އެހެން ގޮތަކަށް. ތެދެއް ދަރިފުޅާ. އޭރު ބައްޕައަށްވެސް ނުރުހެވުނީ ވިޔަފާރިއެކޭ ހީކޮށް. މިހާރު ބައްޕައަށްވެސް ގަބޫލު ކުރެވިއްޖެ ޝާހިރު ދަރިފުޅު ދެކެ ލޯބިވާކަން. އަދި ތިޔަ ދެމައިންނާ ވަކިން އޭނަ އުޅެމުން ގެންދާ ހާލުވެސް. އެހެންވީމަ އަޅުގަނޑުވެސް މިފަހަރު ދާނީ އެންމެން އެދޭ ގޮތަށް ދަރިފުޅު ދީފަ. އަޅުގަނޑު ކިތަންމެ ދެރަޔަސް ދެއަނބެއް އިނދެގެން އުޅޭކަށް ބޭނުމެއް ނުވޭ. ދެއަނބެއް ނެތޭ. ބަލަ ދަރިފުޅު ނާހަމްތަ؟ ނާޒިމާ ގައިގަ ރޯވެގެން މަރުވެއްޖެ. އާ، އެ ކަންތައް އެގޮތަށް ވެ ނިމިއްޖެ. އޭނަ އުޅުނީ ޝާހިރުގެ ދިރިއުޅުން ހަލާކުކޮށްލަން ކަމަށް. އެވަރަކުން އެ ސިޓީ ފޮނުވީވެސް ގޭތެރޭގަ ހަމަނުޖެހުން އުފައްދަން ވެގެން. ހިނގާބަލަ ދަރިފުޅު ކައިރިއަށް. މިއޮތީނު އަހަރެންގެ ދަރިފުޅު. ކޮބާ ކިހިނެއް އެސޮރުގެ ހާލު؟ ރަނގަޅު މިހާރު. އަނެއްހެން އެއްވެސް މައްސަލައެއް ނެތް. ޑޮކްޓަރ ބުނީ ޓެސްޓުތައް ވަރަށް އަވަހަށް ލިބިދާނެ. ހާދަހާ ލޯތްބޭ. ހަމަ ހީވަނީ ޝާހިރު ކުޑަކޮށްލާފައިންހެން. ދެން މީނަ ނުވާނެ ރަށަށް ގެންގޮސްގެންނެއް. މީނަ ބަހައްޓަންވާނެ އަހަރުމެން ކައިރީގަ. ނިކަން ބަލާބަލަ ނިދާލާފަ އިންލެއް ލޯބިކަން. ޝާހިރު، ސެހެނާޒާ ވާހަކަ ދައްކާ މީނަ ބެހެއްޓޭތޯ ބަލަންވާނެ. މަންމާ، އަހަރުމެން ދެން މިތާ ތިބޭނެ ކަމެއް ނެތް. ހިނގާ ދާން. އެމީހުން ކުރަން އުޅުނު ކަންތައް އެ ކުރެވުނީނު. ތީވެސް ތެދެއް. ހިނގާ ދާން. ކުރަން ވަންދެން ސަރީފާމެން ގޭގަ ތިބޭނީ. ޝާހިރު، މީނަގެ ޓެސްޓުތަކަކުން ނުދައްކާ މީނަގެ ބޮލަކަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ދީފަ ހުރި ކަމަކަށް. އެހެން ނަމަވެސް، މީނައަކީ އުފެދުމުގަ ހިތުގެ ބަލި ހުރި ކުއްޖެއް. އެހެންވިޔަސް މީނަ ވީހާވެސް ނުރޮއްވާ ހިތްހަމަޖައްސައިގެން ގެންގުޅޭތޯ ބަލާތި. އާ، މިއޮތީ ބޭސް ސިޓީ. މި ބޭސް ގަވާއިދުން ދީ. ބައްޕާ. އަޅުގަނޑު އަންނާނަން މި ބޭސް ނަގައިގެން. ދޭ ގޮސް އާދޭ. އަހަރުން މަޑުކުރާނަން މިތާ އިނގޭ. މާބޮޑަށް ހާސްނުލައްވައްޗޭ އިނގޭތޯ. ޝުކުރިއްޔާ. އަނެއްކާ ޑޮކްޓަރު އެ ބުނުއްވީ ހިތުގަ ލޯވަޅެއް ހުރި ވާހަކަތޯ؟ ޝެހެނާޒު، އެހާ ކުޑަ ކުއްޖަކާ ވަކިން ކެތްކުރެވިދާނެތަ؟ ސަރީފައްތާ، ކެތްނުވިޔަސް ދެން ކުރާނީ ކީއް؟ މިނޫން ގޮތެއް ނެތެއްނު. ދައްތައަށް ފެންނަނީ ޝާހިރުއަށް މާފްކުރަން. ދަރިން ލިބުނީމަ ދަރިންގެ މުސްތަގުބަލަށް ވިސްނަންވާނެ. މަވެސް ބުނެފިން ތިޔަހެން. ދެން ދޭ ފުރަންވާއިރަށް ވަރުބަލި ފިލުވާލަން އޮށޯވެލަން. ކިހާއިރަކުންތަ ފުރަނީ؟ 2 ޖަހާކަން ހާއިރު ކަދީމް އަންނާނެ ބަލާ. ދަރިފުޅާ ދޭބަލަ ސެހެނާޒް ގޮވައިގެން އަންނަން. މިސޮރު ހުއްޓައެއް ނުއްޔޭ. އަހަރެން ނުދާނަން އޭނަ ބަލައެއް. އޭނަ އެދިޔައީ މި ދަރިފުޅު އަހަރުމެންގެ އަތްމައްޗަށް ދޫކޮށްލާފަ. ނޫނޭ ދަރިފުޅާ. ދޭ، ޝެހެނާޒަކަށް ނޭނގޭނެ މިސޮރުގެ ހިތުގެ ބަލި ހުންނަ ކަމެއް. އަހަންނަށް އޮޅުވާލީ އެދެމީހުން ގުޅިގެން. އެހެންވީމަ ދުވަހެއްގެ ކޮޅުން ވެސް ޝާހިރަށް މާފް ކުރެވުނަސް ނާޒިމާއަކަށް މާފެއް ނުކުރާނެ. އަދި އޭނައާ ދެއަނބަށް އެއްފަސްގަނޑެއް ގުޅޭކަށް ވެސް ބޭނުމެއް ނުވޭ. އަހަރެން ހިތަށް އެބައަރާ ސިޓީއެއް ފޮނުވަން ވީއޭވެސް. އަހަރެން ބޭނުން ގޮތަށް ކަންތައް ކޮށްދޭށޭ. އަބަދުވެސް އަހަރެން ބޭނުންވަނީ ރަނގަޅު ދިރިއުޅުމެއް އާބާދުކުރަން. ޝެހެނާޒް، ހިނގާ ހޮސްޕިޓަލަށް. ހަމްދާން އަބަދު ރޮނީ. އަހަރުމެން އެއްވެސް މީހަކަށް އޭނަ މައިތިރިއެއް ނުކުރެވުނު. އޮޅުވާ ނުލާ ޝާހިރު. އޭނައަކީ އެހާ ރޯ ކުއްޖެއް ނޫން. އަހަންނަށް ދެން އިތުރަށް އަނިޔާ ނުދީ. ޝާހިރުމެން އެދޭ ގޮތަށް ދަރިފުޅު އެއޮތީ ދީފަ. އަހަރެން ފުރިޔަދީ. އަހަންނަށް ހަމްދާންއާ ވަކިން ދިރިއުޅުމަކީ ފަސޭހަ ކަމެއް ނޫން. އަދި ޝެހެނާޒާ ވަކިން އެ ދަރިފުޅު ގެންގުޅުމަކީ ވެސް ފަސޭހަ ކަމެއް ނޫން. މިއަދު ހަމްދާން ނެރުނީ ޝެހެނާޒް ހޯދަން ވެގެން. ހަމްދާނަށް މިއަދު ވަނީ އަހަރެން ދެމީހުންގެ ލޯތްބަށް ބޭނުންވެފަ. އަހަންނަށް ކުރެވުނު ހަމައެކަނި ކުށަކީ އަހަރެންގެ އެހެން އަނތްބަކު ހުރިކަން ސިއްރުކުރުން. މުޅި އުމުރުގަ ކުރެވުނު އެންމެ ކުށަކަށް ތިވަރުގެ ބޮޑު ހިތާމައެއް ނުދީ. އަހަރެން އާދޭސްކޮށްފަ މި ބުނަނީ ހަމްދާނަށްޓަކާ ނަމަވެސް އަހަންނަށް މާފްކުރޭ. އަހަންނަށް މާފް ނުލިބިއްޖެ ނަމަ، އަހަރެން ބަލާނީ ޝެހެނާޒްގެ އޮންނަނީ ހިތެއް ނޫންކަމަށް. އަދި ހަމްދާން ދެކެ ޝެހެނާޒް އެއްވެސް ލޯތްބެއް. ނޫން، ނޫން، ނޫން. އެއްވެސް ހިތެއްގަ ލެވުނު ޒަޚަމެއްގެ ލަކުނެއް ނުފިލާނެ. ޝާހިރުގެ ސަބަބުން އަހަރެން ކުރި ހިތާމަޔާ ވީ ގުރުބާނީ ކިރާލުމަކުން ވަކި މިކޮޅެއްވެސް ލުޔެއް ނުވާނެ. އެހެންވީމަ، ޝާހިރު އެދޭ ގޮތަށް ދަރިފުޅު ދީފަ އަހަރެން މިދަނީ. ތީ ވަރަށް ބޮޑު ނާއިންސާފެއް. ތެދެއް އެއީ. ކޮބާ ދެމައިން ބެލި ފާލު؟ ފުރުމު ކުރިން ޝާހިރު މިހިރީ އާހެއްނު. ދަރިފުޅާ، އެހެން ވެއްޖިއްޔާ ޝާހިރާއެކީ ރަނގަޅަށް އުޅެންދޭ. އަހާ، އަހަރެން ހީކުރި ގޮތަށް މި ވީދޯ؟ ވަރަށް އުފާކޮށްފިން ޝާހިރު. ކޮބާ، ހިނގާ ދަމާ. ކުޑަ ހުސޭނާ، ލޮރީ ހިފައިގެން އާދެ، ކަލީމު ވެސް އަތުވެއްޖެ. ކުޑަކޮށް ވިއްސާރަކޮށް އުޅެނީ. އެކަމަކު، ރަނގަޅު ވެލީމަ ފުރާނީ. ހިތްހެޔޮ ކުރާތި. ހިތްހެޔޮ ކުރޭ އިނގޭ. ވަރަށް އަވަހަށް މާލެ އަންނާނަން. މަންމަ ގޮވައިގެން އަންނާނަން އިނގޭ. އަހަރެން މިހާރު ގަބޫލުކޮށްފިން މާފްކޮށްފި ކަމަށް. ހިނގާ އަވަހަށް ދާން. އެސޮރު ރަނގަޅުވީމަ ގޮވައިގެން މިގެއަށް ވެސް އަންނާތި. މަގޭ ދަރިފުޅާ. ރޯންވީކީ ނޫން ދަރިފުޅާ. ދެން ކުރަންވީ ކަމެއް ކުރަންވީ. އަހަރުމެން ވިސްނަންވީ، ދިރިއުޅުމުގަ އަޅާ ކޮންމެ ފިޔަވަޅަކީ އެކޮޅު މިކޮޅު ބަލާފަ އެޅޭ ހަރުދަނާ ފިޔަވަޅަކަށް ހެދޭތޯ. ލިބުނީ ދޭހާ ޚިޔާލު އުފާވާ، ލިބުނީ ދޭހާ ޚިޔާލު، ލިބުނީ ދޭހާ ޚިޔާލު އުފާވާ، ލިބުނީ ދޭހާ ޚިޔާލު. ނޫރޭ މޫނާ ދެލޮލުން ވިދަނީ ޔާރާ ހިނިތުންވީމާ ރޭރޭ. ލިބުނީ ދޭހާ ޚިޔާލު އުފާވާ، ލިބުނީ ދޭހާ ޚިޔާލު. އަހަރެންގެ ހިތަށް އަރަނީ އަހަންނަށް މި ކުރެވެނީ ރަނގަޅު ކަމެއް ބާއޭ. ތިހެން ނުބުނޭ. އަހަންނަކީ މީހަކަށް ލަނޑެއް ދޭނެ މީހެއް ނޫން. ޝާހިރަކީ ކާކުކަން އަހަންނަށް މީގެ ކުރިން އެނގިފައެއް ނެތް. ހީކުރޭ އަހަންނަކީ ޝެހެނާޒް ދެކެ ލޯބިވާ ތެދުވެރި ބައިވެރިއެކޭ. އަހަރެން އިތުބާރު ކުރަން. ފިރުމާލަދީ ހިތް އުފާވޭ، ނިންޖޭ ފިލާނީ. ފެނިފާ މަޑުން ބޮސްދެނީ. ލިބިގަންނަނީ ފޮނި އަރާމާ ޚިޔާލާ ފަލަކާ ހިނިތުންވީމާ ރޭރޭ. ލިބުނީ ދޭހާ ޚިޔާލް އުފާވާ، ލިބުނީ ދޭހާ ޚިޔާލް. އަހަރުމެން ދެމީހުންގެ ދެމެދަށް ހުރަހެއް ކުރިމަތިވެދާނެހެން ހީވޭތަ؟ ތިހެން ހީނުކުރޭ. އެއްވެސް ހުރަހެއް ކުރިމައްޗެއް ނުވާނެ. ހުރަހެއް ކުރިމަތިވެއްޖެ ނަމަ، އެ ހުރަހެއް ފުނޑުފުނޑު ކޮށްލާނަން. އެހެންތަ؟ ޝެހެނާޒް، އަހަރެން ހިޔާލު ކުރަނީ ވީހާވެސް އަވަހަކަށް އިންނަން. ނީނދެ ގިނަ ދުވަހު ރައްޓެހިވެގެން އުޅެނީ މޮޔައިން. އަދި އިނުމަށްފަހު ކުއްޖަކު. އަހަރެން ވެސް ބޭނުންވަނީ އަވަހަށް ކުއްޖަކު ލިބުން. ސިހިގެން ދެލޯ ތިޔަ މެރީތީ، ހަނދުވީ ނިވާ އަނދިރިވޭ. ސިހިގެން ދެލޯ ތިޔަ މެރީތީ، ހަނދުވީ ނިވާ އަނދިރިވޭ. ލުއި ލުއި ވަހުން މަސްތު ވަންޏާ، ޖިސްމަށް ވަނީ ފިނި އަރާމޭ. ނަލަރޯޅި ޖެހިފާ ކެރުވީ ހިޔަކުން މަލަކާގެ އެހީ ބޭނުންވާތީ. ލިބުނީ ދޭހާ ޚިޔާލް އުފާވާ، ލިބުނީ ދޭހާ ޚިޔާލް. ކެހިގެން ނުދާތީ ހަނދާނީ، ހުވަފެނުގައި ފަރިވަނީ. ކެހިގެން ނުދާތީ ހަނދާނީ، ހުވަފެނުގައި ފަރިވަނީ. ފިނި ފިނި އަސަރު ނާރުތަކުގަ ހިނގުމުން މިރޭ ނިދިފިލީ. ނުމެދޭ